ท่านใดนอนกรน เข้ามาเบิ่ง เข้ามาฟัง เพื่อมีประโยชน์ต่อท่าน น้ำต้มจากหัวข่า ใบโหระพา ตะไคร้ ใบมะกรูด ช่วยบรรเทาอาการนอนกรนได้อย่างดีเด้อ ผัวเมียนอนนำกันนอนบ่หลับ ลองต้มกินลองเบิ่งเด้อ เข้ามาเบิ่ง เข้ามาฟังนำกัน เพื่อมีประโยชน์ต่อท่านเนาะ นี่คือตะไคร้ แม่นไผนอนกรน เข้ามาเบิ่ง เข้ามาฟังเด้อ เพื่อมีประโยชน์ต่อท่าน แล้วก็ตัดเลย เอาประมาณ 1 กำมือต้ม เข้ามาเบิ่งพี่น้อง อันที่สองคือใบมะกรูด เก็บเลย เอาประมาณสักครึ่งกำมือก็ได้เด้อ ใบมะกรูด มา อันที่สามคือหัวข่าพี่น้อง หัวข่า เอาไปล้างน้ำแล้วก็ต้มเด้อพี่น้องเด้อ ขุดหัวข่าได้แล้วอันที่สาม อันที่สี่คือผักโหระพาเด้อพี่น้องเด้อ ไปล้างน้ำพี่น้อง ใบมะกรูดเลยพี่น้อง ล้างน้ำ ลงหม้อเลย อันที่สอง โหระพา ล้างน้ำ เอาประมาณสัก 1 กำมือหรือครึ่งกำมือก็ได้เด้อ ลงหม้อเลย อันที่สามคือตะไคร้ มาหั่นเลยพี่น้อง เอาสักครึ่งกำมือก็ได้เด้อพี่น้องเด้อ ตามความเหมาะสมเด้อ ตามความเหมาะสม ตะไคร้ ลงหม้อเลย 1 กำมือ อันที่สี่คือหัวข่าเด้อพี่น้องเด้อ ล้างน้ำ หัวข่าล้างน้ำดีแล้วก็หั่นเลยพี่น้อง สาเหตุที่หั่นนี่คือให้ตัวยาออกเร็วเด้อ เอาอย่างละหน่อยเด้อพี่น้องเด้อ ไป มา เติมน้ำพี่น้อง จุดแก๊สเลย สักครู่ ค่อยมาดู ในที่สุดตัวยาสมุนไพรที่จะไปบรรเทาอาการพวกนอนกรนเฮากะเดือดแล้วพี่น้อง ไป ยกเลย เป็นไงพี่น้อง สีสันสวยงามบ่ มา มาพี่น้อง เทเลย สีสันเป็นจั่งใดพี่น้อง สำหรับท่านใดที่นอนกรนเด้อ ลองต้มกินลองเบิ่ง ใบมะกรูด ตะไคร้ ข่า โหระพา อาการนอนกรนของท่านจะบรรเทาเบาบางหรือดีขึ้น ว่าจะกินลองเบิ่งพี่น้องเอ้ย หอม กินง่าย ผัวเมียนอนอยู่นำกัน แม่นไผกรนแฮง นอนบ่หลับ ลองหาต้มกินลองเบิ่งเด้อ มันก็บ่ยากดอกพี่น้องเอ้ย โหระพา ข่า ตะไคร้ ใบมะกรูด ต้มกินไปสักระยะเด้อพี่น้องเด้อ กินเช้าแลง เช้าแลงไปสักระยะหนึ่ง อาการนอนกรนของท่านจะบรรเทาเบาบางหรือดีขึ้นเด้อ เพราะเพิ่นจะไปขยายหลอดลมเฮาให้มันหายใจง่ายพี่น้องเอ้ย สมุนไพรเฮา สมุนไพรไทยเฮานี่ ปลอดภัย ปลอดภัยกว่าที่คุณคิดเด้อ เพราะมันบ่มีสารสเตียรอยด์ เพราะมันเกิดมาจากธรรมชาติ เฮาบ่ได้ใส่ปุ๋ย บ่ได้ใส่หยังจักอย่าง เกิดจากธรรมชาติโดยตรงเด้อพี่น้องเด้อ ปลอดภัย บ่ต้องย้านว่ามันจะไปทำลายไต กินได้ ลองหาต้มกินดู